แล้วก็เบิ่งจากแม่รัฐ จำสูตรจากแม่รัฐมา แม่รัฐนี่แหละเป็นครูบาอาจารย์ข้อย เล่นใกล้กันกับคำผุน แม่น เล่นครับ ห่างกัน 2 โลเลย จับมาพี่เลยว่า จับมาพี่เลยครับ ปรุงเรียบร้อย เฮาก็ใส่ผักลงไปพี่น้อง ข้อยว่ามื้อนี้คือเดินทางไกล ข้อยอยากผัดบักถั่ว มันก็บ่ยาก มันก็เลยค่ำแหน่มื้อนี้ ปกติ 5 โมงนี่แล้วแล้ว แยกย้ายไปอาบน้ำอาบท่าแล้ว บัดนี้มันบ่มีตลาดพยัคฆ์ บ่มีบักถั่วเด้อ ผู้ใดมีบักถั่วเอาไปขายให้ตลาดพยัคฆ์แหน่ บอสบอยยังชมเด้อ ว่าซั่น ไอ้นนท์ ถ้าเว้าถึง บ่นนท์บ่ถนัดกับข้าวอีสานเลยแม่ เฮ็ดบ่ค่อยเป็น ย้านมันบ่แซ่บ แต่ถ้าว่าไทยๆ เนี่ย บ่แถวบ้านบ่นนท์ก็กินกับข้าวไทยอยู่แล้ว ใส่กะปิ บ่ได้เฮ็ดกินเฮ็ดพวง ปักไก่ก็ โอ้ย ของพะรุงพะรัง แต่เที่ยง เปิดร้านดีไหม บอสนนท์ โอ้ย แม่ บ่เอาดอก บ่เอาครับ เรื่องเฮ็ดกับข้าว มัน เวลาเฮาสิแกงหยังนี่ เครื่องแกงมันหลายแหม มันหลายอย่าง มันเมื่อย จ่ายตลาดนี่เมื่อยอีหลี อย่าว่าบ่เมื่อย เวลาเฮ็ดแล้วนี่ต้องชิมกันสามคนเด้แม่ ต้องชิมสามคน ถ้าบ่แซ่บก็คือต้องโทษสามคนเลย มันจะอันกินอันหมอลำจะบ่ด่าหมอลำผู้เดียว แกงกะทิฟักทองครับวันนี้ กะทิสดด้วย แล้วเราก็ปิดไว้ครับ อุ๊ย ก็ให้เอาผักใส่กัน แซ่บได้แล้ว แซ่บคั่วๆ แม่รัก สวัสดีบ่าว เย็นนี้เป็นแกงอะไร แกงฟักทองค่ะ แกงกะทิฟักทอง บ่าวนนท์ทำกับข้าวน่ากินมาก แซ่บเนาะค่ะ เพิ่มสีสัน เพิ่มสีสันให้อาหารน่ากิน พริก เขาเอิ้นพริกหยังว่าอีสานเขาเอิ้น พริกหยวก พริกหยวกว่ะ สมพ่อข่อยว่า แม่ อันนี้พริกชี้ฟ้าแดงบ่ ชี้ฟ้าจะเป็นพริกตำส้มตำ เออ พริกตำส้มตำ โอ้ย ยังบ่สวง ตาแซ่บเนาะ แกงกะทิฟักทองบ่าวนนท์ ค่ะ บ่าวนนท์คนขยัน เป็นตาแซ่บ อุ๊ย บ่ขยันบ่ได้แม่ บอสมาถึงยังคะ วันนี้ดูโหนกระแสบอสด้วย อ้ายยังบ่ทันฮอด เว้าถึงอ้าย คืนนี้มีไลฟ์สดหน้าเวทีไหม คืนนี้มีครับ แต่บ่รู้ว่าสิไลฟ์สด น่าจะเป็นเอาไลฟ์สดในกลุ่มปิดให้เบิ่งครับ